อารมณ์นั่นแหละ อารมณ์ทั้งหลายที่เฮาตกอยู่ใต้นั่น สิเป็นอารมณ์โลภ อารมณ์โกรธ อารมณ์หลงก็แล้วแต่นะ ความรู้สึกนึกคิดทั้งหลายที่เฮาตกอยู่ในอารมณ์สามอย่างนี้นะ ส่วนมากก็ลงอบายภูมินั่นเอง เฮาพยายามทำความเข้าใจในตัวเอง นักกรรมฐานทั้งหลาย นักวิปัสสนาทั้งหลาย ให้เอาความโกรธชี้โทษราคาธรรม เวลาใดขณะใดก็ตามที่เฮาถูกตำหนิ ติเตือน ถ้ามีอารมณ์ขุ่นเคือง ไม่พอใจหรือโกรธ ให้รีบดับอารมณ์นั้นทันที อย่าเพิ่งอธิบายเหตุผลใดๆ ทั้งสิ้น เปรียบดุจดังว่า เมื่อไฟไหม้หัวอยู่กับการดับกิเลส เฮาสิเลือกดับหยังก่อน พุทธเจ้าเพิ่นสิบอกว่าให้ดับกิเลสก่อน เพราะไม่ต้องกลับมาดับอีก ส่วนการดับไฟไหม้หัว แต่ว่ากิเลสบ่ดับ ก็ต้องได้เวียนว่ายตายเกิด มาดับไฟอยู่ตลอดกาลทุกเมื่ออีก คือความเวียนว่ายตายเกิด ไฟหยัง ไฟราคะ ไฟโทสะ ไฟโมหะ ทั้งหลายเหล่านี้ ก็สิเผาไหม้เฮาในภพใดชาติใดที่เฮาเกิดนั่นเอง ฉะนั้นเพิ่นจึงบอกว่าให้เฮาพยายามดับอารมณ์เสียก่อน การดับอารมณ์นั่นแหละ ถ้ามันดับทัน ถ้ามันรู้ทันปึ๊บ ความคิดปรุงแต่งต่างๆ ย่อมบ่เกิดขึ้นได้ ถ้ากระเทือนปึ๊บ รู้ว่าคำเว้านี่เป็นคำเว้าเสียดสีก็ตาม เป็นคำเว้าจริงก็ตาม เป็นคำเว้าตำหนิติเตือนแบบใดก็ ในรูปแบบใดก็ตาม ให้รีบระงับ แค่ว่าหยุด หยุด หยุด เนี่ย มันก็หยุดของมันแล้ว หรือบุคคลใดที่เอาคำว่า พุทโธ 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 เข้ามาระงับดับอารมณ์ของเจ้าของให้มันได้ นั่นก็หยุดแล้ว แล้วแต่วิธีการของไผของมันในการสิเตือนตัวเอง สติจึงสำคัญที่สุดในการปฏิบัติธรรมทั้งเบิด สติกับปัญญาแยกจากกันบ่ได้ เป็นอันเดียวกัน สติต้องระงับความขุ่นเคือง ความบ่พอใจ หรือแม้กระทั่งความพอใจ เนี่ย ให้มันทันเด้ ถ้าเฮารู้ปึ๊บ นี่เองเป็นเหตุที่ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด แบบนี้ก็ได้ หมายถึงว่าตกอยู่ใต้อารมณ์ อารมณ์ที่ทั้งที่พอใจและไม่พอใจ และคำว่า ถ้าคำว่ามีอารมณ์แล้ว ย่อมเป็นที่มาแห่งภพ ภพอาจจะเป็นกามภพ รูปภพ อรูปภพก็แล้วแต่ ย่อมเป็นที่มาแห่งการเกิด คือชาติ ถ้ามีภพที่สร้างไว้แล้ว ภพทั้งหลายย่อมเกิดไปตามความรู้สึก และก็นึกคิด ความรู้สึกมีหยัง ความรู้สึกนี่ พอใจกับไม่พอใจนั่นเอง นึกคิดเด้ ปรุงแต่งไป เพื่อให้เกิด เกิดหยังล่ะ ถ้าพอใจ ถ้าพอใจนะ ก็เป็นราคะไป ถ้าไม่พอใจก็เป็นโทสะไป เนี่ย ย่อมตกอยู่ใต้อำนาจของอารมณ์ของเจ้าของเองเด้อ เป็นปัจจัยให้บังเกิดภพ กามภพ รูปภพ อรูปภพ เมื่อมีภพแล้วย่อมมีการเกิด เมื่อมีการเกิดแล้วนะ ย่อมมีความชรา และมรณะโศกปริเทวทุกข์นั่น ขึ้นชื่อว่าการเกิดภพแม้เพียงนิดหนึ่งน้อยหนึ่ง แต่ที่จริงคำว่าภพแม้เพียงนิดหนึ่งน้อยหนึ่งนั่นนะ มันบ่แม่นนิดหนึ่งน้อยหนึ่งแล้ว เพราะถ้าได้ไปเกิดในภพใดๆ แล้วก็ตาม ย่อมยินดี ย่อมพอใจในอาหารในภพนั้นๆ นั่น ไปหั่นเด้อ อาหารในภพนั้นๆ แล้วก็หลายๆ อย่างที่อยู่ในภพนั้นๆ เมื่อเฮาเกิดไปแล้วนี่ จะทำให้เกิดความลุ่มหลง ไหลเข้าไปสู่ภพอื่นๆ นั่น ไหลเข้าไปเด้ คือพวกเฮาเดี๋ยวนี้แหละ ตกอยู่ใต้อำนาจของความโลภมั่ง ความโกรธมั่ง ความหลงมั่ง จึงบอกให้ทุกคนพยายามที่จะทรงอารมณ์อันเป็นกุศล หรือคิดถึงแต่สิ่งที่เป็นกุศล คิดถึงแต่สิ่งที่เป็นบุญกุศลเลยบาดนี้ อันใดที่เราคิดถึงแล้ว สงบแล้ว เย็นแล้ว ดับแล้วเนี่ย ย่อมเกิดความฉลาดขึ้น จึงเอิ้นว่าบุญกุศล กุศลแปลว่าฉลาด กุศล กุสะ กุสะเนี่ยแปลว่าตัด แปลว่าหญ้าคา ตัดออกแล้วซึ่งความขุ่นข้องหมองใจ ความกังวล จึงเอิ้นว่ากุสะ กุศล ตัดดุจดังหญ้าคาถอนรากแล้ว แปลว่าจั่งซั้น ให้ทุกคนบ่ต้องเรียนบาลีก็ได้ดอก บ่ต้องแปลบาลี เอาความเข้าใจในความรู้สึกของเจ้าของให้มันทันก็พอละ พยายามมีสติให้มันรู้เท่าทัน เอิ้นว่ากรรมฐานก็อยู่ในนี่ วิปัสสนากรรมฐานก็อยู่ในนี่ หรือสมถะก็อยู่ในนี่ สมถะก่อนคือการหยุด เข้าใจบ่ สมถะนี่คือการหยุด หยุดซะก่อน ดับซะก่อน แล้ววิปัสสนาเกิด รู้ว่าสิ่งนี้เป็นโทษ นั่น อันเราไม่ควรนึกคิดปรุงแต่งต่อไป มันดับละ ดับแล้ว นี่เว้ารวมใหญ่ รวมหม่องสิเกิดสิตายเลยเด้นี่ รวมแบบนี้ รู้ว่าเวลาใดก็ตามที่เรานึกคิดปรุงแต่ง ปึ๊บ ภพได้เกิดขึ้นแล้วทันที คำว่าภพเกิดขึ้นแล้วนี่ เกิดตามอารมณ์ อารมณ์โกรธ ไปไส อารมณ์โกรธ นิรยคติภพ ก็คืออบายภูมิเป็นต้นนั่นเอง เปรต อสุรกาย สัตว์นรก เดรัจฉาน นั่น มันไปจั่งซี้ ถ้ามีความยินดีพึงพอใจในเรื่องของการนึกถึงบุญกุศล ก็ไปเกิดภพคือกัน แต่ส่วนมากก็สิไปทางชกามาพจรสวรรค์ นั่น ไปทางพุ้น เป็นนางฟ้าเทวดาก็พาไป แต่ว่านั่นก็ยังบ่ทันได้สิ้นความทุกข์อยู่เด้ ว่าเฮาสิยังคิด ก็พูดถึงว่าแต่ละคนแต่ละคน เมื่อมันบ่อาจสามารถสิรู้เท่าทันในความดับเหตุ เหตุมันอยู่ไส เหตุมันอยู่ที่ความคิดนี่เอง ความคิดอันใดที่เกิดเป็นอารมณ์ขึ้นมา ความคิดอันนั้นย่อมพาไปเกิดตามภพภูมิต่างๆ นะ คำว่าภพภูมิต่างๆ เป็นไปด้วยกับอารมณ์ อารมณ์โกรธไปนรก อารมณ์โลภไปไส เป็นเปรต อารมณ์หลงก็ไปทางสัตว์เดรัจฉาน และอสุรกายมั่ง แล้วแต่สิแยกจำแนกแจกจ่ายไปตามความหนักความเบาของมัน โลภ เปรต โกรธ นรก หลง เนี่ย เดรัจฉาน มีเว้าเรื่องบ่ทันแยกโดยความละเอียดซื่อๆ เว้าเป็นกลางเอาไว้ ความละเอียดแยกย่อยมีมากกว่านั้น ความละเอียดแยกย่อยในคำว่าหลง ก็คือว่าแต่ละคนแต่ละคนน่ะ ไม่รู้สึกตัวเด้ คำว่าหลงคือไม่รู้สึกตัวเด้อ มันบ่รู้สึกตัวว่าเจ้าของผิดหรือถูกเด้ และเข้าใจว่าเจ้าของถูกนั่นเอง ฉะนั้นคำว่าเวลาใดก็ตามที่เราถูกตำหนิกล่าวตู่ ถ้าถูกตำหนิกล่าวตู่ตักเตือน อย่าเพิ่งแสดงอิหยังออกมาทั้งสิ้น ให้รู้เท่าทันมัน ปึ๊บ ให้หยุดซะก่อน หยุดอยู่นิ่งๆ บางคนอาจจะหยุดด้วยวิธีการจับลมหายใจเข้าออก ถ้าสติมันอยู่กับลมหายใจเข้าออก คือมันหยุดแล้ว ถ้ามันหยุดแล้วปึ๊บ ปัญญาคือมันสิเจียระไนดอกบัดนี้ พิจารณาของมันเอง สิพิจารณา ถ้าเฮาปรุงแต่งต่อไปภพเนี่ยเกิดขึ้นแน่ เนี่ย ไปหั่น ถ้าพวกเฮารู้เท่าทันบ่อยๆ ทำให้บ่อย ทำให้มากเนี่ย รู้เท่าทันนี่ ทำให้ชิน เมื่อมันชินแล้วมันสิรู้ทางการดับเอง ดับหยัง ก็ดับความคิดนี่แหละ ถ้าดับความคิดก็คือดับภพดับชาตินั่นเอง ตราบใดที่มีการความคิดปรุงแต่งแสวงหาเนี่ย ทำให้เกิดเป็นที่มาแห่งอารมณ์เนี่ย ความคิดปรุงแต่งแสวงหาเป็นที่มาแห่งอารมณ์นั่น อารมณ์โลภ อารมณ์โกรธ หรืออารมณ์หลงก็แล้วแต่ กามภพ รูปภพ อรูปภพ ย่อมเกิดขึ้นแล้วนะ เป็นจั่งซี้ ฉะนั้นให้รู้เท่าทันความคิดเนี่ย นี่แหละการปฏิบัติธรรม ก็คือการเล็งใส่ธรรมตลอด จ่อใส่ความคิดของเจ้าของ จ่อใส่จิตตลอดนี่เอง แต่ละมื้อแต่ละเวน เฮาเพ่งพินิจพิจารณาอยู่เฉพาะในธรรม มันสิไปไสนะ เพิ่นบอก มันบ่ได้เป็นของยากดอก เมื่อเฮารู้วิธีการ หลักของมันแล้ว ใจเป็นใหญ่ ใจเป็นประธาน เหตุก็เกิดที่ใจ ดับเหตุก็ดับเหตุที่ใจนี่เอง สิดับอันใดก็ดับด้วยใจนี่เอง เพราะทุกสิ่งทุกอย่างเกิดขึ้นจากความคิดจิตใจของเราเอง บ่ได้เกิดจากผู้อื่น จั่งว่าอย่าเพิ่งแสดงเหตุผลใดๆทั้งสิ้น พยายามดับตัวนี้ออกไปซะก่อน ถ้าผู้บ่ทันได้ดับขาด ดับได้ยาวนานจั่งซี้ มันก็นำไปคิดอยู่ดอก แต่ว่า ให้ดับในขณะที่เกิดการกระทบซึ่งกันและกัน เพราะการกระทบซึ่งกันและกันนะ มันสิมีโทษ ถ้าไปต่อล้อต่อเถียงกันไปแล้ว เกิดกลายเป็นความอาฆาตแค้นบาดหมาง เป็นปฏิฆะ ให้มันทันตัวนี้ ถ้ามันทันตัวนี้ล่ะ ทุกอย่างมันก็ดับ แล้วเมื่อพระออกจากกันแล้ว บ่เผชิญหน้าซึ่งกันและกันแล้ว ค่อยพิจารณา เห็นบ่ พิจารณา ถ้ามันปรุงแต่งไปแบบนี้นี่ เป็นเรื่องแน่เนี่ย จึงว่าทุกคนพยายามรู้เท่าทันความคิดตรงนี้ให้ได้นะ ความคิดทั้งหลายย่อมก่อเกิดสู่อารมณ์นะ คือเฮาคิดเรื่องใดก็แล้วแต่ ย่อมเกิดเป็นภาพ เกิดเป็นภาพ อยากให้ สมมุติว่ามีผู้ตำหนิติเตือนเรื่องนั้นเรื่องนั้นนี่ มันสินึกคิดจินตนาการ อยากอธิบายเหตุผล เพื่อให้คนอื่นเข้าใจตัวเอง นั่นแหละคำว่าหลงก็ดี ฉะนั้นดับมันซะก่อน อยากว่า ผิดหรือถูกก็ซ่าง ดับความคิดนี้ให้ได้ซะก่อน ถ้าดับความคิดนี้ได้แล้ว มันสิบ่ไป หมายความว่าความคิดปรุงแต่งให้เกิดเป็นมโนภาพจินตนาการต่างๆ นานา อัตตาตัวตนมันก็เต็มอยู่ในหั้น ในการที่อยากจะอธิบายให้บุคคลผู้อื่นเข้าใจตัวเอง นั่นแหละอัตตาตัวตนก็อยู่ในหั้น นั่นแหละมานะทิฏฐิก็อยู่ในหั้น นั่นแหละอัตลักษณ์ก็อยู่ในหั้น ล้วนแล้วแต่เป็นการยกตนขึ้นทั้งนั้น พยายามดับความคิดให้มันได้ การปฏิบัติธรรมบ่เป็นของยาก แต่เฮารู้แล้ว คือดับที่จิตตัวนี้เอง อันที่หลายๆ อย่างที่เฮาได้ยินได้ฟังมา ยืนเดินนั่งนอนก็ถูกของเพิ่น บัดนี้การทำงานคือการปฏิบัติธรรมไปพร้อมกันนะ ได้ ปฏิบัติธรรม คำว่าธรรมคือรู้เท่าทันความจริง ในสิ่งที่ตัวเองกำลังนึกคิดปรุงแต่งแสวงหาอยู่ รู้เท่าทันตัวนี้ ตัวพาเกิดพาตาย ตัวจิตตัวคิดนี่เอง ให้ทุกคนพยายามสังเกตเจ้าของให้ดี คำว่าสังเกตก็คือสตินั่นเองนะ การได้ยินได้ฟังเฮาก็มันก็มีมามากแหละ ก็รู้แล้วว่าเหตุแห่งความโลภไปเกิดไส เหตุแห่งความเกิด ความโลภความโกรธนี่ไปเกิดไส เหตุแห่งความหลงไปเกิดไส นี่เฮารู้แล้วว่า สาเหตุแต่ละอันแต่ละอันล้วนแล้วแต่ไปเกิดทางต่ำเท่านั้น เป็นหยังคือบ่ดับสาเหตุมัน คือความคิดของเฮาเอง ที่เพิ่นว่านิพพานมันบ่ได้อยู่นอกโตเฮาดอกนะ มันก็อยู่ในกายและในใจเฮานี่เองนะ คำว่าคือว่าในกาย บางคนดับความคิดเห็นปรุงแต่งแสวงหาอารมณ์ต่างๆ ดับที่ไหน จับลมหายใจก็มี จึงว่ามันอยู่ในกาย ลมหายใจก็เป็นส่วนหนึ่งของกาย เห็นบ่ล่ะ เนี่ย ลมหายใจก็เป็นส่วนหนึ่งของกายอยู่แล้ว เนี่ย เพิ่นถึงเอาลมหายใจ คนเฮาลมหายใจอยู่ตลอดกาลทุกเมื่อ แต่ว่าบ่รู้ว่าเจ้าของหายใจ เห็นบ่ เพราะว่าความรู้สึกนึกคิดต่างๆ มันไปอยู่กับสิ่งภายนอกเบิด ความรู้สึกนึกคิดของคนผู้บ่มีธรรม ย่อมไปอยู่กับบุคคลผู้อื่น สัตว์อื่น สิ่งของอื่นๆ เป็นสมบัติที่มีวิญญาณ สมบัติที่มีวิญญาณเป็นหยัง สัตว์เลี้ยงต่างๆ ทุกชนิด เอิ้นว่าสมบัติที่มีวิญญาณ ช้าง ม้า วัว ควาย ไก่ ปลา หมู หมา นก นี่ สิเอาไปนึกคิดปรุงแต่งวาดภาพจินตนาการอยู่กับสัตว์เลี้ยงนั่นเอง นั่นแหละ บ่รู้โต นี่คือคนธรรมดา ปุถุชนย่อมบ่ได้เข้าใจอริยชนดอก ปุถุชน แต่ว่ามันหนาเกินไปที่สิเข้าใจ เพราะว่าบ่มีการฝึกหัด บ่มีการได้ยินได้ฟัง แล้วก็บ่สนใจที่จะฟังซะด้วยซ้ำไป ไม่สนใจที่จะน้อมเข้ามาพิจารณาในตัวเองซะด้วยซ้ำไป นั่นน่ะ อริยชนบ่เป็นจั่งซั้น เมื่อได้ยินได้ฟังดีแล้ว ย่อมทำให้มีสติมากขึ้น รู้ว่าสิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้ผิด สิ่งนี้ถูกนะ อารมณ์นี่เนี่ย บัดนี้ แนวเข้ามาละ เป็นอารมณ์โกรธนี่ ทำให้เราตกต่ำเข้าไปสู่นรกภูมิว่ะ อารมณ์โลภจะให้สู่เปรตภูมิไปเลยบัดนี้ อารมณ์หลงนี่แย่ เน้นลงไปสัตว์เดรัจฉานซะก่อน ลักษณะนี้ ถ้าเฮารู้โทษของมันปึ๊บนี่ เป็นหยังเฮาคือบ่หยุดความคิดของเฮาซะก่อน เมื่อมีการกระทบ หยุด ย่างออก จบละ จักว่าล่ะ ที่นี่บ่แม่นว่าให้ไปเพ่งโทษบุคคลที่ตำหนิติเตือนเด้ ให้หันเข้ามาพิจารณาตัวเอง พิจารณาตัวเอง ถ้ายังพยายามยืนยัน ยังพยายามที่จะอธิบาย เป็นธรรมดามันย่อมค้าง อารมณ์ตกค้างอยู่แล้ว แต่ว่าพยายามดับให้มันทันเอง ถ้าเฮามาลงตัวว่า เรายังมีอัตตา เฮายังมีตัวตน เฮายังมีมานะทิฏฐิอีกมาก และเฮายังแบกทุกข์เอาไว้มากๆ นี่ หยุดทันที เห็นบ่ มันอยู่ผู้เดียวก็ซ่าง หนีออกจากกันแล้วปุ๊บนี่ ย่อมเก็บนำมา แต่ทีแรกดับให้มันได้ซะก่อนในระหว่างต่อหน้าต่อตากันนั่นเอง ดับความคิด ถ้าคิดปุ๊บ อธิบายแน่นอน นั่นนั่นนี่นี่แน่นอน ทางธรรมนี่คือถิ่มทุกอย่างเด้ บ่ได้คือทางโลกเด้ ทางโลกมันมีทุกอย่าง มีทุกอย่าง อวดอ้างว่านั่นแหละ คือสิ่งที่ประสบความสำเร็จ บ่ว่าสิมี ว่าสิรวยกว่า ว่าสิมีรถ มีหยังก็แล้วแต่ ย่อมนำมาซึ่งการกดขี่ข่มเหง และอวดอ้างเพื่อให้เขากลัวตัวเอง การแบ่งแยกชนชั้นเกิดขึ้น เป็นจั่งซั้น เป็นจั่งซั้น การศึกษาจั่งซี้ ก็เอามาอ้างกันเด้ นี่คือทางโลกหนักทุกอย่าง ทางโลกนี่หนักทุกอย่าง โลกนี่เขามีไว้เหยียบเด้ บ่ได้มีไว้แบก เรียกว่า ทางธรรมสิว่าจั่งซี้ ทางธรรมของเฮา โลกนี้มีไว้เหยียบ ไม่ได้มีไว้แบก แต่ทางโลกนี่แบกล้วนๆเลย แบกเลย แบกเริ่มตั้งแต่อัตตาตัวตนของเจ้าของเอง นั่นแหละ จั่งว่าคนเฮามันยึดอยู่สี่อย่างเท่านั้นแหละ คนนี่ยึดอยู่สี่อย่าง ผู้เวียนว่ายตายเกิดนี่ยึดอยู่สี่อย่าง ในความอยากทั้งสี่นี่ อยากให้เป็นทั้งสี่นี่ ทิฏฐุปาทาน เอาความคิดเห็นเป็นใหญ่ ความคิดเห็นเจ้าของเป็นใหญ่ นี่แบกไว้แล้ว อัตตวาทุปาทาน ถือตนเป็นใหญ่อีก ถือรูปร่างหน้าตา ถือตน ถือตระกูลไปพร้อม เป็นใหญ่อีก นะ จั่งว่า คนเฮาสิมีความยึดมั่นถือมั่นอยู่สี่อย่างเอง ตัณหาคือความอยาก อุปาทานคือความยึด ในสี่อย่างนี้เอง สีลัพพตุปาทาน กูเคยเฮ็ดมาแนวนี้ กูเคยปฏิบัติมาแนวนี้ กูต้องเฮ็ดไปแนวนี้ ถ้าผู้ใดเฮ็ดผิดแปลกออกจากความคิดเห็นของกู ผู้นั้นผิด ตกต่ำกว่ากูเบิด ลักษณะนี้ นั่นแหละ บุคคลที่เวียนว่ายตายเกิดก็แบกอยู่สี่อย่างนี้เอง นะ แบกอยู่ในความอยากอันนี้ ความยึดอันนี้ นะ ก็เที่ยวเวียนว่ายตายเกิดอยู่หั่นแหละ แล้วจั่งว่า ถ้าเฮาฟังด้วยดีนี่ ย่อมเกิดปัญญา ปัญญาจะเกิดขึ้นได้ เพราะน้อมเข้ามาพิจารณาความจริงของตน ว่าตัวเองทุกข์เพราะเรื่องอันใด กังวลเพราะเรื่องอะไร เร่าร้อนเพราะเรื่องอะไร นั่น นี่มันน้อมเข้ามาหาเจ้าของอยู่เด้ นี่เพิ่นว่าบางอย่างก็ให้ระลึกนึกถึงหลายๆอย่าง นึกถึงความตายมั่ง เพื่อจะเอามาเตือนเจ้าของ มีหรือจนกะซ่าง ทุกคนตายหมด นั่นแหละ คนธรรมะที่เอาความทุกคนตายหมด จึงไม่ประมาทในการที่จะกระทำดี จึงเร่งขวนขวายในการแสวงหาธรรม หาวิธีดับทุกข์ให้ตัวเองเอง ดับหม่องใด เมื่อรู้วิธีว่าหาแล้ว รู้แล้ว เห็นแล้ว ก็คือดับที่ใจเจ้าของนี่ ดับที่ความคิดนี่เอง ความคิดอันใดที่ไม่ตกอยู่ในอารมณ์ ในสิ่งใดสิ่งหนึ่ง นั่นแหละดับ เข้าใจว่าล่ะ เข้าใจว่าใจลม ความคิดอันใดที่ไม่ตกอยู่ใต้อารมณ์กับวัตถุสิ่งของสิ่งใดสิ่งหนึ่ง หรือบุคคลสิ่งใดสิ่งหนึ่ง หรือเรื่องราวอันใดอันหนึ่ง ความคิดอันนั้นมีเป็นแค่ความรู้ ไม่ใช่ความคิด บัดนี้ รู้ไปแล้วก็รู้ แม้กระทั่งว่า ในความรู้นั้นก็ยังไม่ถือว่าตัวเองเป็นผู้รู้ ว่างเบิดเลย ว่างเบิด เฮาสิเข้าสู่ยอดอวิชชาได้ ยอดอวิชชาก็คือวิชชานี่เอง ความยึดมั่นถือมั่นในว่าตนรู้นี่เอง ตัวนี้ละเอิ้นว่ายอดอวิชชาที่คนหลงมาก ภาวนาไปแม้กระทั่งถึงเห็นพระนิพพานแล้วก็ตาม แต่ว่าทุกคนหนึ่งยึด คนหนึ่งไม่ยึด รู้จักบ่ คนหนึ่งยึดนะ กูรู้ แม่นบ่ ก็ยังบอกว่า เนี่ย ต้องแบบนี้แบบนี้ ถ้าเฮ็ดแบบนี้ผิด เนี่ย ที่จริงเห็นเท่ากัน เห็นแบบเดียวกัน เสมอกันแล้ว อีกคนหนึ่งทิ้งทั้งหมด ไม่ยืนยัน ไม่ตัดสิน รู้ ปล่อยวาง ถ้าแนะนำ ตักเตือน สั่งสอน ตักเตือน สั่งสอน แล้วก็ปล่อย ไม่ได้หวังผลว่าบุคคลผู้นั้นสิเป็นจั่งซั้นจั่งซั้น แต่เฮ็ดด้วยวิธีนี้ผิด นั่นแหละ ลักษณะนี้คือเพิ่นสิบ่ยืนยัน เพิ่นเว้าแล้วไปเลย เพราะว่าสิ่งเหล่านี้ต้องละด้วยตัวเอง บ่มีบุคคลผู้ใดผู้หนึ่งละให้กันได้ นี่ว่าเน้น เข้าใจว่าไงศีล เว้าง่ายคักก็เด้นี่ เว้าง่ายคักแล้ว สื่อภาษา ความรู้สึกต่างๆ อยากให้ทุกคนเข้าใจถึงตรงนี้ กับความคิดกับความรู้สึกมันเป็นจั่งซี้ มันสิยากหม่องใดวะ ผู้ใดก็มีความรู้สึกคือกัน นั่นแหละจั่งว่า ถ้าเวลาใดปากกับใจของเฮาคือความรู้สึกตรงกัน เป็นผู้มีสัจจะ เป็นผู้เห็นความจริงโดยแท้จริงแล้วนั่นนะ เวลานั้นแหละ เราสิเห็นทางธรรมแล้ว เราเห็นทางพ้นทุกข์ของเฮาเองแล้ว เราจะเห็นความจริง คำว่าธรรมคือความจริงนั่นแหละ เราจะเห็นความจริงของตัวเองนะ ส่วนมากใจมันแนวหนึ่ง ปากมันแนวหนึ่งเด้ นั่นแหละจึงบอกว่าเป็นหยังคือบ่ซื่อสัตย์กับตัวเอง ถ้าซื่อสัตย์กับตัวเอง ปากกับใจอันเดียวกัน เนี่ย คนที่มีความซื่อสัตย์กับตัวเอง ปากใจคือความรู้สึกเป็นหนึ่งเดียวกัน เว้าออกเป็นไปตามความรู้สึก ตรงเพ่งเพ่งเพ่งไป แม้นบุคคลผู้อื่นจะไม่ถูกใจก็ตาม แต่ว่านั่นคือสัจจะ คือความจริงที่เฮาแสดงออกมาเอง แต่ว่ามันบ่ได้ไปทำลายไผ แล้วแต่ไผสิคิดแค่ว่ามันทำลาย เว้าแล้ว แล้ว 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 บุคคลผู้นั้นเริ่มจะเห็นความจริงของตนไปเรื่อยๆ เรื่อยๆ จนว่าทิ้งไปได้ ขนาดนั้นนะ จั่งว่าทุกๆ คน ที่หลวงปู่มั่นเพิ่นเว้าอยู่ประจำเนาะ แล้วการตำหนิติเตือนบุคคลผู้อื่น แม้บุคคลผู้นั้นจะผิดจริงก็ตาม อันหนึ่งก็เป็นการส่อแสดงเอาความเร่าร้อนกังวลเข้ามาสู่หัวใจเจ้าของดีๆ นี่เอง เพิ่นให้ดับความคิด เข้าใจว่าล่ะ วิธีของเพิ่นนะ ดับความคิด เขาเฮ็ดอิหยังอยู่พุ้น บุญกับบาปก็เป็นของเขาเอง บุคคลผู้นั้นสิกล่าวว่าจั่งใดก็บุญกับบาปเป็นของเขาเอง เพิ่นจึงบ่ให้เฮานั้นนำเรื่องต่างๆ เข้ามา เพื่อจะชี้โทษบุคคลผู้อื่น ให้ชี้โทษตัวเอง ชี้โทษความคิดเห็นของเจ้าของ แล้วเฮาจะไปยืนยันตัดสินอิหยังกับเขาได้ เพิ่นจึงบอกว่าบ่ให้ไปตำหนิติเตือนบุคคลผู้ใดผู้หนึ่ง แม้บุคคลผู้นั้นจะผิดจริงก็ตาม นี่ดูลึกซึ้งนะ แม้บุคคลผู้นั้นสิผิดจริงก็ตาม เห็นจริงๆ ผิดจริงๆ อยู่นี่ก็ตาม สำหรับนักปฏิบัติธรรมทั้งหลาย เพิ่นให้ละที่ตัวเองนี่ บ่ได้ให้ไปละผู้อื่น นั่น เห็นบ่ล่ะ ละหยัง ละความคิด ละ โอ้ย จั่งซั้นจั่งซี้ มึงเป็นแบบนั้นแบบนี้ ก็แล้วแต่ คือเพิ่นให้ดับที่เฮาเอง เหมือนกันบัดนี้กับเวลาเฮาถูกตำหนิติเตือน ชี้โทษ แม่นบ่ เฮาสิเกิดอารมณ์พอใจกับไม่พอใจสองอย่างนะ ส่วนมาก ถ้าคำว่าตำหนิติเตือนแล้วก็ต้องไม่พอใจล่ะ นี่เพิ่นสิชี้เอาตัวที่มันเด่น ตัวใดเด่น กิเลสหยาบๆ ก็คือความไม่พอใจ ความโกรธนั่นเอง เพิ่นเรียกว่าให้ดับอะไรก่อน ดับความคิดเจ้าของก่อนเด้ บ่ไปดับเขาเพื่อให้เรื่องราวมันสงบเด้ มันบ่สงบดอก ถ้าว่า เพราะว่าอันจั่งซั้นจั่งซั้น พยายามที่จะอธิบาย บ่มีทาง บุคคลผู้นั้นบ่หาความสงบบ่ได้อยู่แล้ว เพราะมันสิคิดหาคำที่สะใจ คำที่เหนือกว่า คำที่คมกว่า อิหยังพุ่งขึ้นมา นั่นแหละ แบกความทุกข์ อย่างนั้น ถ้าดับซะก่อน ดับความคิด ถ้าเฮาทันเรื่อยๆ ความสงบ ความเย็น ความถึงขั้นว่าดับสนิทนี่ มันสิค่อยเคลื่อนเข้ามาเอง ในความรู้สึกของเฮาเอง เฮาสิรู้ คำว่าดับแท้จริงไม่มีความรู้สึกอันใดกับคำพูดของบุคคลผู้นั้น แม้คำนินทาก็ตาม แม้คำสรรเสริญก็ตาม มันรู้ว่าเขาย้อง แต่ว่ามันบ่คิดตาม แม่น แต่กูบ่ดี บ่มีผู้นั้นผู้นี้มานับถือกูดอก แม่นบ่ เป็นอัตตาตัวตนขึ้นมาบ่ล่ะ บัดนี้ ถ้าในทางตำหนิเด้ โอ้ย มึงสิส่ำใดเด้ เนาะ มึงสิส่ำใดเด้ ไปหั่นละบาดนี่ บาดมึงเด้สั่นเฮ็ดแบบนั้นแบบนี้วะ แม่นบ่ ปรุงแต่งบ่ พาทุกข์ทั้งสองอย่างเนาะ พาให้เฮาเวียนว่ายตายเกิดทั้งสองอย่าง แม้คำสรรเสริญและคำนินทา แม่นบ่ล่ะ ที่เพิ่นเว้าง่ายๆ คำว่าฝ่าโลกธรรมแปดมาให้ได้ อยู่ในระหว่างท่ามกลางโลกธรรมแปดให้ได้ นั่นแหละ แล้วเราจะถึงใจ คือคำว่ากลางนั่นเอง อยู่กลาง ตรงกลางระหว่างใจ บ่มีความคิดโน่นคิดนี่นั่นเอง สุขกับทุกข์เป็นของคู่กัน แต่ว่าผู้เพิ่นรู้แจ้งแล้วนั่น สุข ก็บ่มีจริง ทุกข์ก็บ่มีจริง เพราะสิ่งนี้มี สิ่งนี้จึงมีเฉยๆ มายึดทั้งสองอย่างนั่น มีแต่เหตุ มีแต่ปัจจัย มันก็เป็นเช่นนั้นของมันเองเดี๋ยวนี้ ถ้าผู้ใดเข้าใจคำว่า มันก็เป็นเช่นนั้นของมันเอง มันก็เป็นจั่งซั่นละ ภาษาบ้านเฮา มันก็เป็นจั่งซั่นละ มันก็แค่นั้นแหละ เนี่ย แต่ความรู้สึกไม่มี เข้าใจบ่ บ่มีความรู้สึก ขาดออกไปแล้ว บ่ได้ไปยึดมั่นถือมั่นในความรู้สึกที่ยินดีและไม่ยินดี ถ้ายินดีก็สรรเสริญนั่นเอง ถ้าไม่ยินดีก็คือเครียด บ่พอใจ แหละ มันเป็นจั่งซั้น พยายามรู้เท่าทันตัวนี้ ดับตัวนี้ให้ได้ ดับหยัง ดับความคิด เหตุเกิดที่ไหนก็ดับที่นั่น แม่นบ่ซั่น เหตุเกิดอยู่ไสพวกเจ้าว่า บ่แม่นทางสามแพร่งนั่นเด้ บ่แม่นตามถนนหนทางนั่น เห็นบ่ เหตุเกิดที่ใจเฮา แต่ต้องดับที่ใจเฮา จิตใจความคิดอันเดียวกัน ไผสิเว้าแนวใดก็เว้าไป ให้พวกเจ้าหาความหมายในตัวเองให้ได้ แม่นหยังคือจิต แม่นหยังคือใจ แม่นหยังคือความคิด คิดหาเบิ่งดูล่ะ มาประมวลลงให้ตัวเอง ให้มันแจ้งในตัวเอง ก็จะมั่นใจในตัวเอง เพิ่นจะบอกว่าเหตุเกิดที่ไหนย่อมดับที่นั่น เหตุทั้งเบิดมันก็เกิดที่ใจเฮานั่นเอง ความคิดเฮานั่นแหละ ทุกอย่างเลย ตาเห็น คิดปั๊บเนาะ คิดไปในทางใด ถ้าไม่พอใจ นั่นเป็นอารมณ์บ่ ถ้าพอใจก็เป็นอารมณ์คือกันเนาะ นี่ก็จั่งซั้นแล้ว เป็นภพทั้งนั้น เป็นภพ ภพได้เกิดขึ้นแล้ว บัดนี้ เฮาบ่อาจสามารถที่ปล่อยวางถึงขั้นขาดออกจากความรู้สึกได้ ในเรื่องสรรเสริญหรือนินทาก็แล้วแต่ คำว่าขาดออกจากความรู้สึก ถ้าผู้ใดบ่มีความรู้สึกในความพอใจหรือบ่พอใจ ในสรรเสริญหรือนินทาได้ มันจบแล้วเด้นั่น อย่างมันจบแล้ว มันดับภพดับชาติแล้ว ดับภพ เฮาบ่ไปยึดในความดีใจและเสียใจกับไผแล้ว ดับแล้ว แต่ที่นี่มันก็ยังมีอยู่ ก็พยายาม พยายามสิหนีออกมา แล้วมันจะไปคลุกกลุ่นทีหลังดอก คือมันสิใคร่ครวญคิดนั่นนี่ทีหลัง ออกมาจากคนสองคนเถียงกันนี่ ออกมาซะก่อน แล้วมันจะค่อยดับลงเอง ถ้าไปต่อล้อมีแต่เพิ่ม เกิดความบาดหมางอาฆาต และเป็นปฏิฆะ เป็นคู่อาฆาตกันไปเลย ซั่น ถ้าดับก็ดับที่เจ้าของนั่นแหละ เขาสิถืกก็ดับที่เจ้าของ เขาสิผิดก็ดับที่เจ้าของ นี่คนธรรมะเอาหม่องนี้เด้ นอกนั้นบ่แม่นธรรมะ ธัมโมะ ฮู้จักธัมโมะบ่ ตาจุ้ยฮู้จักบ่ ธัมโมะ คือเจ้าฝันนั่นแหละ ธัมโมะ ธัมเมา ธรรมะ ธัมโม เนาะ ธรรมะหัวโน ธัมโมหัวแตก ก็แจกโคตรพ่อโคตรแม่ให้กันแล้วบัดนี้ มันสูน ฮู้จักบ่ล่ะ มันอยากเอาชนะกันน่ะ แจกโคตรพ่อโคตรแม่มึง ตันทั้งที่ไปละบาดนี้เนาะ อารมณ์ใดพวกเจ้าว่าสว่างกันโคตรแม่มึงนี่เนาะ อารมณ์โกรธ อารมณ์นรก อันนั้นน่ะ พวกนี้ไปสู่นรกเบิดนั่นแหละ ฉะนั้นพยายามรู้เท่าทันความคิดเจ้าของให้ได้เด้อ ทุกความคิดในความยินดีและไม่ยินดีก็ตาม ย่อมเป็นเหตุปัจจัยให้เกิดภพ เมื่อมีภพแล้วมันก็ไปมีชาติ ชาติแปลว่าเกิดนะ ชาติแปลว่าเกิด ชราแปลว่าหยัง อย่าต้องฮวด ชราแปลว่าหยัง เชื่อว่าสิเว้าได้ ชาติแปลว่าเกิด ชราแปลว่าหยัง โอ้ย ยายเฒ่า อย่าต้องหาด บอกเราเด้อ ชาติแปลว่าเกิด ชราก็แปลว่าเฒ่าตั๊ว ชาตะนี่มันหยังซั่น ชาตะแปลว่าหยัง ฮะ พุ้นน่ะ ชาตะแปลว่าเกิด อุ้ย มรณะตั๊วแปลว่า มันก็อันเก่าอยู่เด้นั่นน่ะ ชาติกับชาตะนั่นน่ะ มันเห็นบ่ล่ะ ถ้าเว้าบาลีว่าชาตะ ถ้าว่าชาติก็ยังบ่เข้าใจอีก แปลว่าชาติไทยบ่ ชาติลาวบ่ เป็นจั่งซั่น อยากปลุกให้พวกเจ้าตื่นซื่อๆ ดอกนะ เนื้อหามันสาระมันก็เริ่มต้นแรกละ แต่ปิดท้ายด้วยให้พวกเจ้าตื่น ถ้าตื่นแล้วก็พากันเมือไปเฮ็ดเอาบัดนี้ พอ สาธุ